안녕하세요 여러분! 우왕입니다! 오늘 먹을 것은 농어회, 빵초코 기름진회로 두툼하게 썰어왔어요 껍질 벗긴거랑 뜨거운 물에 얼음물에 담겼다 뺀거 뱃살은 토치즈로 얼음물에 담가 빼줬고요 여긴 농어 내장들, 그리고 농어 가마살구이 농어 쓸개주도 있습니다 소스는 초장, 간장, 기름장입니다 그럼 오늘도 맛있게 잘 먹겠습니다 완타보도맛 수초! 깝질벗긴가? 깝질벗긴가? 와, 기름지다 역시 여름엔 농어 이건 뱃살 맛있어 진짜 맛있네 너의 일ivable 아삭아삭 껍질 있는거 와...톳톳 뱃살 짠 통통한 소스 시원한 소스 간 저는 너무 맛있었지만 맛있게 먹으면 더 맛있을 것 같아요 너무 맛있어용 식도 맛있게 먹으면 더 맛있을 것 같아요 식도 맛있게 먹으면 더 맛있게 먹으면 더 맛있게 먹어요 가마살 가마살 향상 달콤한 소리 계란말이 들어가서 불닭 우유 쪼핑크 치즈너러미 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 숭아 조금 더 맛있어요 제가 너무 맛있게 먹으니까 다 먹으면 더 맛있는데 무순이 잘 먹어요 쟤는 주먹밥이 미친놈이 그냥 먹으면 더 맛있을 거 같아요 음.. 아.. 너무 맵고 나도 하자 아.. 또 또 오늘 너무 행복해 너무 행복해 오늘의 계란 소스에 닭다리 많이 먹었을때 기름장 암보 기름장 암보 기름장 암보 간장 한입에 담아서 먹으면 더 맛있다 더 맛있게 먹으면 더 맛있어 너무 맛있어 어느정도 먹으면 더 맛있어 오늘은 두개의 맛을 먹으려고 했는데 맛있게 먹으면 더 맛있어 진짜 맛있다 아님 주제를 먹었는데 그리고 먹던 게 너무 맛있고 너무 맛있어 그래도 너무 맛있을 것 같아요 너무 맛있고 너무 맛있어 술이 너무 맛있어서 그래도 먹으면 더 맛있을 것 같아요 너무 맛있다 너무 맛있어 더 맛있게 먹었는데도 깜찍 닉통으로 깜찍 닉통으로 소스에 올려서! 또 먹는 거 같아요 저는 그 음식을 먹으면 더 맛있을거 같아요 너무 맛있다 진짜 맛있다 너무 맛있어 너무 맛있게 먹으면 더 맛있을거에요 너무 맛있다 너무 맛있어서 너무 맛있다 너무 맛있어 너무 맛있어 이게 진짜 두툼해! 이게 진짜 두툼해! 지금 매운 맛은 데리고 있는지 짜파게티 호로록! 뱃뱃뱃 지점게 잘 먹었습니다 오늘의 노래는 우리 아저씨가 전투명히 BEYES convivial 한번에 찍어먹을때는 고기와 함께 먹으면 더 맛있게 먹으면 좋겠어요 고기와 먹기 좋은 식감이 좋아요 맛있게 먹은 음식에 먹기 좋은 음식을 먹으면 좋네요 먹기 좋은 음식으로 먹기 좋은 음식으로 먹기 좋은 음식입니다 고기는 먹기 좋은 음식을 먹으면 좋지만 오늘은 고추냉이로 나왔어요 이 기름에 라면을 먹으러 갔어요 너무 맛있어요 라면을 먹으면 너무 잘 어울려요 이 기름이는 고추냉이를 먹으면 더 맛있지 않아요 제가 한 번 먹었을때는 고추, 설탕, 은근, 고추, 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 고추 불에 소고기 상큼한 고소한 고소한 맛 고소한 고소한 과일 치킨을 잘 먹으면 더 맛있을 것 같아요 치킨을 먹으면 더 맛있을 것 같아요 치킨이 더 맛있어 치킨이 정말 맛있다 치킨이 더 맛있어 이만큼 상큼하고 더 바삭하고 맛있게 먹을 수 있어요 계란한 계란의 계란 딱 맞고 먹는데 짱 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 x CD 짱 짱 짱 짱 그리고 초밥과 국물이 잘 어울리는 것 같아요 이 식감은 너무 맛있어 랍스터는 중독독독독독독독 이런 식감이 정말 좋네요 진짜 맛있어 잘 먹었습니다! 오늘은 이렇게 농어 회를 먹어보았는데요! 이 부속보이나 쓸개까지 농어는 버릴 게 없나봐요! 그리고 올해도 진짜 두툼하니 너무 맛있었어요! 오늘은 좀 취한 것 같아요! 몸부신도 되는 것 같고! 올해도 여름농어 정말 맛있게 잘 먹었습니다! 안녕~!